비가 내리는 서울의 거리였다. 한강변을 따라 쏟아지는 빗줄기가 세진의 어깨를 적시고 있었다. 그녀는 우산도 없이 서 있었다. 28살의 세진은 이제 더 이상 그때의 소녀가 아니었다. 하지만 가슴 깊은 곳에 새겨진 상처는 여전했다. 갑자기 익숙한 목소리가 그녀의 귓가를 스쳤다. 세진아. 너 정말 너구나. 세진은 고개를 들었다. 비에 흠뻑 젖은 남자가 서 있었다. 민호였다. 청소년 시절 학교 복도에서 그녀를 조롱하고 동급생들 앞에서 그녀의 비밀을 폭로하려 했던 그 남자. 레즈비언 새끼라는 욕설이 아직도 귓가에 맴돌았다. 세진의 눈에 불꽃이 일었다. 그녀는 주먹을 쥐었다. 너 왜 여기 있어? 목소리가 떨렸다. 분노와 공포가 뒤섞인 감정이었다. 민호는 고개를 숙였다. 그의 얼굴은 세월의 흔적으로 물들어 있었다. 30대 초반, 이제는 평범한 회사원으로 보이는 그는 예전의 그 오만한 소년이 아니었다. 미안해, 세진아. 정말. 미안해. 우연히 지나가다 봤어. 너 요즘 어떻게 지내? 그의 목소리는 갈라져 있었다. 세진은 코웃음을 쳤다. 어떻게 지내? 내 덕에 얼마나 고통받았는지 알아? 너 때문에 학교를 그만두고 가족한테 버림받았어. 이제 와서 미안하다고? 웃기지 마. 비가 더 세차게 내렸다. 세진은 등을 돌리려 했지만 민호가 그녀의 팔을 잡았다. 기다려. 제발. 이야기 좀 해줄래? 나 변했어. 너 때문에. 아니, 내 잘못 때문에 평생 후회했어. 세진은 그의 손을 뿌리쳤다. 하지만 그 순간 그녀의 마음속에 작은 균열이 생겼다. 왜일까? 그 눈빛이 진심처럼 보였기 때문이다. 집으로 돌아온 세진은 젖은 옷을 벗으며 거울을 보았다. 피로한 얼굴, 하지만 그 안에 숨겨진 강인함. 그녀는 새누리와의 만남을 떠올렸다. 새누리는 그녀의 유일한 빛이었다. 고등학교 시절부터 알던 친구, 이제는 연인. 새누리의 부드러운 미소가 세진의 상처를 어루만져 주었다. 하지만 오늘의 만남은 그녀를 흔들었다. 민호. 그 이름만으로도 가슴이 답답했다. 다음 날, 세진은 카페에서 새누리를 만났다. 한남동의 작은 카페, 창밖으로 보이는 남산타워가 로맨틱한 분위기를 자아냈다. 새누리는 항상처럼 따뜻한 라떼를 주문했다. 오빠. 아니, 세진아, 왜 그래? 표정이 안 좋아. 새누리의 손이 세진의 손을 감쌌다. 세진은 망설이다가 모든 걸 털어놓았다. 비 내리는 거리, 민호의 등장, 그 충격. 새누리의 눈이 커졌다. 민호. 그 새끼. 세진아, 위험해. 왜 만났어? 무시해버려. 새누리는 화가 났다. 그녀는 세진의 과거를 잘 알았다. 학교에서 세진이 여자아이를 좋아한다는 소문이 돌았을 때 민호가 선봉에 서서 괴롭혔다. 퀴어 새끼라는 낙인이 세진의 청소년기를 망쳤다. 새누리는 세진을 안아주었다. 나 있잖아. 내가 내 치유자야. 그놈 신경 쓰지 마. 하지만 세진의 마음은 복잡했다. 한국 사회에서 레즈비언으로 사는 건 쉽지 않았다. 가족의 기대, 이웃의 시선, 직장에서의 차별. 세진은 그래픽 디자이너로 일했지만 동료들의 속삭임이 그녀를 괴롭혔다. 새누리는 교사였다. 학교에서조차 LGBT에 대한 이해가 부족한 현실. 그들은 비밀스러운 연애를 이어갔다. 주말에 한강공원에서 손을 잡고 산책하거나 작은 찻집에서 속내를 털어놓는 게 전부였다. 며칠 후 세진의 휴대폰에 민호의 메시지가 왔다. 세진아, 제발 한 번만 만나자. 내 이야기 듣고 가. 부탁이야. 세진은 삭제하려 했지만 손가락이 멈췄다. 왜? 호기심. 아니, 어쩌면 용서의 가능성.
그녀는 새누리에게 말하지 않고 약속 장소로 향했다. 홍대 거리, 사람들로 북적이는 그곳. 민호는 이미 기다리고 있었다. 그의 손에 들린 커피 2잔. 왜 나를 불렀어? 세진이 먼저 물었다. 민호는 깊은 한숨을 쉬었다. 나 결혼했어. 아이도 하나, 하지만 매일 밤 내 얼굴이 떠올라. 내가 한 짓 때문에. 너뿐만 아니라 나도 망가졌어. 학교 졸업 후 나는 알코올에 빠졌고 직장도 여러 번 바꿨다. 심리상담 받다가 깨달았어. 내가 왜 그랬는지. 나도. 나 자신을 숨기고 있었으니까. 세진의 눈이 커졌다. 뭐? 너, 민호는 고개를 끄덕였다. 나도 게이였어. 하지만 그때는 인정할 수 없었어. 그래서 너한테 화풀이 했지? 레즈비언 소문이 돌 때 내 공포가 폭발한 거야. 미안해, 세진아. 너는 아무 잘못도 없었어. 세진은 충격에 말을 잃었다. 괴롭힘의 배후에 그런 비밀이 있었다니. 그녀의 분노가 서서히 녹아내렸다. 그럼 왜 이제야? 민호는 눈물을 글썽였다. 아내가 나를 용서해줬어. 그래서 너한테도 용서를 구하고 싶었어. 그리고 내가 행복하길 바래. 정말로 그날 그들은 2시간 동안 이야기를 나눴다. 청소년기의 추억, 한국 사회의 보수성, 가족의 압박. 민호는 이제 LGBT 지원 단체에 봉사한다고 했다. 세진은 처음으로 그를 인간으로 보았다. 집에 돌아온 세진은 새누리에게 모든 걸 고백했다. 새누리는 놀랐지만 세진의 눈빛을 보고 안아주었다. 세진아, 내가 용서한다면? 나도 괜찮아. 하지만 조심해. 그날 밤 그들은 한강변을 걸었다. 비가 그친 하늘에 별이 빛났다. 세진의 마음에 작은 평화가 스며들었다. 하지만 이 만남이 가져올 파국을 그녀는 아직 몰랐다. 시간이 흘렀다. 세진과 새누리의 관계는 더 깊어졌다. 그들은 작은 원룸에서 함께 살기 시작했다. 서울의 번잡한 일상 속에서 그들의 사랑은 조용한 피난처였다. 아침에 함께 커피를 마시며 출근하고 저녁에 김치찌개 끓여 먹는 평범한 행복. 하지만 세진의 마음 한구석에는 민호의 그림자가 남아 있었다. 그는 가끔 메시지를 보냈다. 요즘 어때? 잘 지내? 단순한 인사. 하지만 세진에게는 치유의 시작처럼 느껴졌다. 한가을 날 세진은 직장에서 큰 프로젝트를 맡았다. 한국의 전통 한지 디자인을 현대적으로 재해석하는 일. 그녀의 창의력이 빛을 발했다. 동료들은 그녀를 인정하기 시작했다. 세진 씨, 정말 대단해요. 하지만 그 속에 숨겨진 시선은 여전했다. 저 여자, 남자친구 없대. 이상하지 않아? 속삭임이 세진의 귀에 들어왔다. 그녀는 이를 악물었다. 새누리의 존재가 그녀의 버팀목이었다. 새누리는 학교에서 LGBT 교육 워크숍을 준비 중이었다. 보수적인 학부모들의 반발이 심했지만 그녀는 포기하지 않았다. 아이들이 이해해야 해. 우리처럼. 세진은 그녀를 자랑스러워했다. 주말에 그들은 인사동 거리를 걸었다. 가을 단풍이 물든 거리, 전통 찻집에서 녹차를 마시며 이야기를 나눴다. 민호 오빠. 아니, 민호 씨는 이제 괜찮아? 새누리가 물었다. 세진은 미소 지었다. 응, 그는 변했어. 나한테 도움을 주고 있어? LGBT 커뮤니티 모임에 초대했어. 세진은 민호의 도움으로 서울의 작은 LGBT 지원센터에 참여하게 되었다. 그곳에서 그녀는 비슷한 경험을 가진 사람들을 만났다. 나도 학교에서 괴롭힘 당했어. 가족이 나를 버렸어. 공감의 물결이 세진의 상처를 씻어냈다. 민호는 그 모임의 자원봉사자였다. 그는 조용히 세진을 지켜보았다. 내가 강해진 게 기뻐오. 그의 말에 세진은 고마움을 느꼈다. 과거의 가해자가 이제 동지가 된 기묘한 인연.
하지만 갈등이 시작되었다. 새누리는 불편해했다. 세진아, 그 사람 믿어도 돼? 갑자기 왜 이렇게 친해? 세진은 웃으며 대답했다. 그는 진심이야. 나한테 사과하고 도와주고 있어? 너도 만나봐. 새누리는 고개를 저었다. 그녀의 마음속에 질투가 싹 텄다. 세진이 민호와 시간을 보내는 게 싫었다. 나만 내치우자면 안 돼. 새누리의 목소리가 떨렸다. 겨울이 왔다. 크리스마스 이브, 세진과 새누리는 명동 거리를 걸었다. 불빛으로 장식된 거리, 사람들의 웃음소리. 그들은 핫초코를 들고 벤치에 앉았다. 사랑해, 새누리야. 세진이 속삭였다. 새누리는 세진의 어깨에 머리를 기대었다. 하지만 그 순간 민호의 전화가 왔다. 세진아, 급한 일 있어? 센터에 와줄 수 있어? 한 명이 자해 시도했어. 세진은 망설였다. 새누리의 눈빛이 어두워졌다. 가봐. 나 이해할게. 새누리의 말에 서운함이 묻어 있었다. 센터에 도착한 세진은 충격적인 장면을 목격했다. 젊은 소년이 피를 흘리며 누워 있었다. 다행히 가벼운 상처였다. 민호가 그를 달래고 있었다. 괜찮아. 형이 있어. 세진은 그 소년의 눈을 보았다. 공포와 절망이 가득했다. 그녀는 자신의 과거를 떠올렸다. 나도 너처럼 느꼈어. 하지만 살아남았어. 너도 할 수 있어. 그날 밤 세진은 민호와 함께 소년을 돌보았다. 민호의 손길이 부드러웠다. 고마워, 세진아. 내가 있어서 다행이야. 집에 돌아온 세진은 새누리에게 안겼다. 미안해, 늦었어. 새누리는 차갑게 대했다. 민호 씨 때문에? 이제 그 사람이 내 인생의 일부야. 세진은 당황했다. 아니, 그냥 도와준 거야. 싸움이 시작되었다. 새누리의 눈에 눈물이 고였다. 너, 나 버릴 거지? 그 사람한테 빠진 거 아니야. 세진은 부정했다. 하지만 그 말은 그녀의 마음에 가시처럼 박혔다. 며칠 후, 세진은 민호에게 물었다. 너 왜 나한테 이렇게 잘해? 민호는 쓴웃음을 지었다. 보상하려고. 그리고 내가 행복해 보이니까? 새누리 씨랑 잘 지내. 세진은 고개를 끄덕였다. 하지만 속으로는 불안했다. 새누리의 질투가 관계를 흔들고 있었다. 한국의 사회적 압박이 그들의 사랑을 시험하고 있었다. 가족 모임에서조차 언제 결혼할 거야? 라는 질문이 쏟아졌다. 세진과 새누리는 서로를 지키기 위해 더 강해져야 했다. 고조되는 긴장 속에서 세진은 결정했다. 민호를 새누리에게 소개하자. 우리 셋이 만나서 이야기 나눠보자. 새누리는 동의했다. 하지만 그 만남이 가져올 반전은 누구도 예상치 못했다. 봄이 서울을 물들였다. 벚꽃이 한강변을 핑크빛으로 채웠다. 세진은 새누리와 민호를 소개하는 자리를 마련했다. 이태원의 작은 레스토랑, 국제적인 분위기가 그들의 만남을 부드럽게 만들었다. 민호는 꽃다발을 들고 왔다. 새누리 씨, 처음 뵙겠습니다. 세진이를 잘 부탁드려요. 새누리는 어색하게 웃었다. 네, 감사합니다. 식사가 시작되자 대화가 흘렀다. 민호는 자신의 과거를 솔직히 털어놓았다. 저는 게이예요. 하지만 결혼 생활을 유지하고 있어요. 아내는 알아요. 우리는 오픈 관계예요. 새누리의 눈이 커졌다. 세진도 놀랐다. 그럼 왜 숨겼어? 민호는 한숨을 쉬었다. 한국에서 쉽지 않잖아요. 가족, 직장, 사회. 하지만 이제는 솔직해지려고 해요. 새누리는 점점 마음을 열었다. 저도 세진이를 사랑해요. 하지만 과거 때문에 불안했어요. 민호는 고개를 끄덕였다. 이해해요. 세진이가 상처받은 걸 알잖아요. 제가 도울게요. 우리 셋이 친구가 돼요. 그날
그들은 웃으며 이야기를 나눴다. K-드라마처럼 과거의 적이 동지가 되는 순간 세진의 가슴이 따뜻해졌다. 하지만 행복은 오래가지 않았다. 새누리의 학교에서 문제가 터졌다. 워크숍 후 학부모 한 명이 새누리를 고발했다. 교사가 LGBT를 조장해요. 뉴스가 퍼졌다. 새누리는 해고 위기에 처했다. 세진아, 나 어떡해. 가족한테도 말 못해. 세진은 그녀를 안아주었다. 함께 이겨내자. 내가 곁에 있어? 민호가 나섰다. 그는 변호사를 소개해주고 센터의 지원을 받게 해주었다. 새누리 씨, 포기하지 마세요. 이 사회가 변해야 해요. 세진은 민호에게 감사했다. 너 덕분이야. 하지만 새누리의 마음속에 의심이 싹 텄다. 민호 씨가 왜 이렇게 열심히 해? 세진이한테 관심 있는 거 아니야. 세진은 웃었다. 바보, 그는 친구야. 여름이 다가왔다. 더위가 서울을 휘감았다. 세진과 새누리는 제주도로 여행을 떠났다. 푸른 바다, 검은 현무암. 그곳에서 그들은 자유를 느꼈다. 해변에서 손을 잡고 영원히 함께하자라고 약속했다. 하지만 돌아온 서울에서 반전이 기다리고 있었다. 세진의 어머니가 방문했다. 세진아, 결혼할 때 됐어. 남자친구는 세진은 망설였다. 엄마, 나의 새누리랑. 어머니의 얼굴이 창백해졌다. 뭐? 그게 무슨 소리야? 한국에서 그런 건 안 돼. 눈물이 흘렀다. 세진은 과거의 트라우마가 되살아나는 걸 느꼈다. 민호가 괴롭혔던 학교 시절, 가족의 무관심. 그녀는 울었다. 새누리는 어머니를 설득하려 했지만 실패했다. 너희 둘 다 미쳤어. 어머니는 집을 나갔다. 그 충격으로 세진과 새누리의 관계에 균열이 생겼다. 새누리는 가족을 포기할 수 없어 라고 말했다. 세진은 나 때문에. 미안해. 갈등이 깊어졌다. 민호가 세진을 위로했다. 시간이 필요해. 내가 도울게. 그는 세진을 센터 모임에 데려갔다. 그곳에서 세진은 비슷한 이야기를 들었다. 우리 가족도 처음엔 반대했어. 하지만 사랑으로 이겼어. 세진은 민호의 조언을 따랐다. 어머니에게 편지를 썼다. 엄마, 나를 사랑해준다면? 나를 있는 그대로 받아줘. 답장은 오지 않았다. 하지만 세진의 마음은 강해졌다. 새누리와의 사랑이 그녀를 지탱했다. 그러나 새누리의 배신이 다가오고 있었다. 그녀는 몰래 민호와 연락을 시작했다. 세진이가 당신을 좋아하나 봐요. 조심하세요. 질투가 그녀를 미치게 만들었다. 가을 바람이 불었다. 단풍이 물든 남산에서 세진은 홀로 앉아 있었다. 새누리의 태도가 변했다. 요즘 바빨라는 핑계로 피했다. 세진은 불안했다. 민호에게 털어놓았다. 새누리가 이상해. 나 버리는 것 같아. 민호는 위로했다. 대화해봐. 오해일 거야. 하지만 진실은 더 잔인했다. 새누리는 민호에게 연락해왔다. 민호 씨, 세진이 당신한테 빠졌어요. 우리 만나서 이야기할까요? 민호는 당황했다. 카페에서 만난 그들은 대화를 나눴다. 새누리의 눈에 광기가 서렸다. 당신 때문에 세진이가 변했어. 과거 용서. 그게 다 속임수지. 민호는 부정했다. 아니에요. 나는 친구일 뿐입니다. 새누리의 반응은 폭발적이었다. 그녀는 세진에게 모든 걸 폭로했다. 민호랑 만나? 너, 그 새끼한테 속았어. 세진은 충격에 얼어붙었다. 뭐? 새누리야, 왜? 싸움은 격렬했다. 너는 항상 과거에 사로잡혀. 나만 사랑하면 안 돼. 새누리의 외침에 세진의 눈물이 흘렀다. 너도 나 배신했어. 민호한테 험담. 왜 그랬어? 그날 세진은 집을 나왔다.
한강 다리 위에서 그녀는 서 있었다. 바람이 차가웠다. 과거의 상처, 현재의 배신. 왜 나한테 이런 일이? 그녀는 울었다. 그때 민호의 전화가 왔다. 세진아, 어디야? 새누리 씨가. 미안해. 내가 잘못 설명했어. 세진은 모든 걸 알았다. 새누리의 질투, 민호의 무죄. 민호는 세진을 찾아 나섰다. 다리 위에서 그녀를 발견한 그는 달려왔다. 세진아. 제발. 포기하지 마. 그는 세진을 안아주었다. 비가 내리기 시작했다. 너 덕분에 나 살았어. 과거의 내가 아니야. 세진은 그의 가슴에 기대 울었다. 하지만 이 포옹은 오해를 불러일으킬 터였다. 새누리는 그 장면을 목격했다. 멀리서 비에 젖은 두 사람. 그녀의 마음이 무너졌다. 역시. 세진이는 민호를 위 배신감이 그녀를 삼켰다. 새누리는 사라졌다. 연락이 끊겼다. 세진은 미치도록 찾았다. 새누리야, 제발. 민호는 자책했다. 내 탓이야. 내가 멀리 했어야 했어. 그는 세진을 센터로 데려갔다. 그곳에서 세진은 상담을 받았다. 사랑은 고통이지만 치유도 돼요. 이 세진은 깨달았다. 민호는 그녀의 치유자였다. 과거의 가해자가 이제 그녀의 지지자가 된. 겨울이 다시 왔다. 세진은 홀로 크리스마스를 보냈다. 새누리의 소식이 없었다. 하지만 민호의 메시지가 왔다. 함께 산책할까? 한강에서 세진은 나갔다. 눈이 내리는 한강변, 그들은 걸었다. 고마워, 민호야. 너 없었으면 무너졌을 거야. 민호는 미소 지었다. 나도. 내 용서가 나를 살렸어. 하지만 새누리의 그림자가 드리워졌다. 그녀는 학교를 그만두고 고향으로 내려갔다. 편지가 왔다. 세진아, 미안해. 나 두려웠어. 사랑했지만 감당 못했어. 세진의 심장이 찢어졌다. 반전의 고통. 새해가 밝았다. 세진은 새 출발을 다짐했다. 직장에서 승진했다. 그녀의 한지 디자인은 전시회에서 호평을 받았다. 세진 씨, 당신 작품은 감정을 담았어요. 칭찬이 그녀를 채웠다. 민호는 여전한 지지자였다. 그는 이제 센터의 리더가 되었다. 우리 함께 사회를 바꾸자. 세진은 새누리를 포기하려 애썼다. 하지만 꿈에서 그녀의 미소가 떠올랐다. 새누리야, 한국의 봄, 벚꽃 축제. 세진은 홀로 한강공원을 걸었다. 그곳에서 우연히 새누리를 만났다. 세진아, 새누리의 목소리가 떨렸다. 그녀는 여교사로 다시 일자리를 찾았다. 하지만 눈빛은 피곤했다. 그들은 벤치에 앉았다. 미안해, 세진아. 내가 잘못했어. 질투 때문에. 모든 걸 망쳤어. 새누리의 눈물이 떨어졌다. 세진은 손을 잡았다. 나도. 민호 때문에 오해하게 했어? 하지만 그는 그냥 친구야. 대화가 이어졌다. 과거의 상처, 사회의 압박, 서로의 사랑. 다시 시작할 수 있을까? 새누리가 물었다. 세진은 고개를 끄덕였다. 응, 하지만 이번엔 믿자. 민호를 다시 소개했다. 이번엔 진심 어린 만남. 새누리는 사과했다. 민호 씨, 오해했습니다. 감사해요. 셋은 함께 웃었다. K-팝 콘서트에 갔다. BTS의 노래가 울려 퍼졌다. 다이너마이트처럼 그들의 삶이 밝아졌다. 하지만 새로운 충돌이 왔다. 세진의 어머니가 돌아왔다. 세진아, 용서할게. 하지만 조심히 살아. 어머니의 변화는 민호의 도움 덕이었다. 그는 어머니와 상담을 주선했다. 엄마, 세진이는 행복할 권리가 있어요. 어머니는 울었다. 내 딸, 미안해.
가족 모임. 세진과 새누리는 손을 잡고 나타났다. 이분이 내 사람입니다. 테이블이 조용해졌다. 하지만 어머니가 먼저 말했다. 어서 앉아. 밥 먹자. 작은 승리. 한국의 가족 문화, 보수 속 변화. 여름, 그들은 여행을 떠났다. 부산 해운대. 바다 앞에서 키스했다. 부드럽고 로맨틱하게, 감정 중심. 사랑의 세진의 속삭임. 하지만 새누리의 비밀이 드러났다. 그녀는 임신을 숨겼다. 아니, 오해. 과거 연인과의 일, 하지만 이제는 세진만. 반전, 새누리의 전 연인이 나타났다. 새누리야, 우리 아이 있어. 세진의 세계가 무너졌다. 뭐? 나한테 왜 숨겼어? 새누리는 울었다. 끝났어. 그 사람과 헤어졌어. 하지만 세진이한테 상처 줄까봐. 고조되는 드라마. 세진은 도망쳤다. 민호가 찾았다. 세진아, 새누리는 너를 사랑해. 믿어. 세진은 고민했다. 용서. 포기. 비가 내리는 밤, 세진은 민호의 집으로 갔다. 그의 아내가 따뜻하게 맞아주었다. 세진 씨, 쉬어요. 민호는 차를 타주었다. 세진아, 사랑은 완벽하지 않아. 하지만 진심이라면 이겨. 세진은 과거를 회상했다. 민호의 괴롭힘, 그 뒤의 후회. 너처럼 나도 용서할 수 있을까? 다음 날 세진은 새누리를 만났다. 카페에서 눈물이 섞인 대화. 왜 숨겼어? 나한테 솔직하지 못한 거. 새누리는 무릎 꿇었다. 미안해. 그 아이는 유산됐어. 고통스러웠어. 너한테 부담 줄까봐. 세진의 가슴이 아팠다. 새누리야. 나도 상처 줬어. 함께 치유하자. 민호의 도움으로 그들은 상담을 받았다. 센터에서 커플 테라피. 서로의 트라우마를 공유하세요. 세진은 학교 시절을, 새누리는 가족의 기대를 털어놓았다. 민호는 조용히 지켜보았다. 그의 존재가 그들의 달이었다. 가을, 전시회. 세진의 작품이 성공했다. 새누리가 곁에 서서 박수를 쳤다. 언론이 보도했다. LGBT 디자이너의 감동 스토리, 사회의 시선이 부드러워졌다. 하지만 반대도 있었다. 온라인 트롤링. 퀴어 새끼들. 세진은 흔들렸다. 새누리가 안아주었다. 우린 강해. 민호의 위기. 그의 결혼 생활이 흔들렸다. 아내가 이제 그만해. 우리도 솔직해지자라고 말했다. 민호는 세진에게 털어놓았다. 나 이혼할 것 같아. 세진은 충격받았다. 내 탓이야. 아니, 내 선택이야. 반전의 절정. 새누리가 민호를 의심했다. 또. 당신 때문에 싸움 재점화. 세진은 외쳤다. 민호는 우리 치유자야. 과거의 적이 이제 가족이 된 거. 새누리는 깨달았다. 미안해. 나 아직도 두려워. 겨울, 눈보라. 세진과 새누리는 한강 다리에서 서 있었다. 함께 가자. 손을 잡았다. 민호가 멀리서 지켜보았다. 그의 미소. 하지만 최종 갈등. 세진의 어머니가 병들었다. 세진아. 와봐. 병원에서 어머니의 고백. 나 내 아버지한테도 숨겼어. 나도. 비슷한 사랑을 했어. 가족의 비밀. 세진은 용서했다. 엄마, 사랑해. 새해 전이야. 서울의 불꽃놀이가 하늘을 수놓았다. 세진, 새누리, 민호는 함께 보았다. 고마워. 모두. 세진의 말. 민호는 이혼 후 새 삶을 시작했다. 센터를 키웠다. 너희 덕분이야. 세진과 새누리의 사랑은 깊어졌다. 그들은 동거를 공식화했다. 작은 결혼식, 가까운 친구들만.
영원히 맹세. 한국 사회의 변화 속 그들의 이야기는 희망이었다. 하지만 바이키치의 여운, 새누리의 건강 문제, 암초기야 세진은 무너졌다. 의외, 민호가 도왔다. 함께 싸우자 치료 과정, 고통과 기쁨. 세진의 디자인으로 병원 펀드레이징. 결말, 봄, 벚꽃 아래. 새누리가 회복했다. 살았어, 세진아, 포옹. 민호가 꽃을 가져왔다. 치유는 계속돼. 인간적인 끝, 사랑의 승리, 용서의 힘. 한국의 거리에서 그들은 걸었다. 미래를 향해.